ได้ถือได้ถาดหยังคะ ถาดใบผักพายค่ะ กับผักกันจองลวกค่ะพี่น้องค่ะ มาค่ะพี่น้อง กินส้มตำคือเก่าค่ะ กินกลางแจ้งค่ะพี่น้อง มื้อนี้ พุ้นน่ะ ส้มตำพี่น้อง มา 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 เว้าหลายอย่าให้ห่างค่ะ กินเลยค่ะพี่น้องค่ะ ค่ะ ก่อนจะกินกะ สวัสดีจ้า มาดามซุยสาวเมืองสกลนครชาแนลจ้ะ มาพี่น้องมากินส้มตำอันทอร์นาโดนำกันจ้ะ ส้มตำทอร์นาโดเนาะค่ะเนาะ ใส่มือ ขออนุญาตใส่มือด้วยจ้ะเด้อ กินเลยค่ะพี่น้อง ตำเองค่ะมื้อนี้ ส้มตำทอร์นาโด พี่น้องเห็นต้นกระถินไหมคะ ต้นกระถินแก่ค่ะ บ่ได้เอาเม็ดมากินนำค่ะ ทอร์นาโดค่ะ เป็นหยังคือเอิ้นส้มตำทอร์นาโดนี่ค่ะ ทอร์นาโด เป็นตอนๆ นี่ค่ะ ทอร์นาโดพี่น้องเอ้ย ผักพายค่ะ ผักพายงามๆ พี่น้อง สิให้พี่น้องได้เบิ่งต้นกระถินนะคะเด้อ เดี๋ยวสิเอาต้นกระถินให้พี่น้องเบิ่งจ้ะ เห็นบ่ค่ะ ต้นกระถิน ากฐินค่ะ พี่น้อง แกะห้วยเลยค่ะพี่น้องค่ะ ป๊าด ส้มตำทอร์นาโดมาดามสุยคือคักขนาดค่ะพี่น้องค่ะ นะ แกะใส่สดๆ เลยค่ะ เม็ดกฐินพี่น้องค่ะ กินแบบบ้านเฮานี่เนาะค่ะ คักค่ะ โอ้ย เหงื่อแตกเหงื่อแตนพี่น้องค่ะ ม่วน กินน้ำก่อนจักหน่อยค่ะพี่น้อง มาบาดนี้ เม็ดกฐินห้วยแล้วพี่น้องเอ้ย น่ะ กฐินเด็ดใหม่พี่น้อง เด็ดจากต้นใหม่ๆ เนาะ กินบ่ปากบ่เว้าเด้อพี่น้องเนาะ แซ่บคักหลาย ลุงไปไสเนาะลุง ส้มตำลุง ลุงค่ะ ส้มตำจ้า เพื่อนบ้านค่ะ ผ่านไปผ่านมา มากินอยู่หน้าบ้านข้างบ้านค่ะ เพื่อนบ้านผ่านไปผ่านมาเนาะค่ะเนาะพี่น้อง อีสานบ้านเฮาค่ะ เอิ้นทักทายกันเนาะค่ะพี่น้องค่ะ